រុស្ស៊ីប្រហែលជាកំពុងតែដេកភ័យណាតូនឹងដាក់ពង្រាយកងទ័ពប្រុងជើងកាត់ខ្ពស់រហូតដល់3សែននាក់ចំពោះមុខការគម្រាមកំហែងដាច់ផ្ទាល់ក្នុងសង្គ្រាមអ៊ុយក្រែនសារព័ត៌មានរយទ័រចេញផ្សាយកាលពីថ្ងៃទី28ខែមិថុនាឆ្នាំ2021បានឲ្យដឹងថាអង្គការណាតូនឹងបង្កើនចំនួនកងទ័ពដែលដាក់ប្រុងជើងកាត់ខ្ពស់លើសពី7ដងដល់ជាង3សែននាក់ខណៈដែលសម្ព័ន្ធមិត្តបានត្រៀមលក្ខណៈដើម្បីអនុម័តយុទ្ធសាស្ត្រថ្ម
ឆ្លៀនពិតអ៊ុយក្រែននៅក្នុងខែកុម្ភៈរបស់រុស្ស៊ីបានជំរុញឲ្យមានការផ្លាស់ប្តូរភូមិសាស្ត្រនយោបាយដ៏ធំមួយនៅលោកខាងលិចដោយជំរុញឲ្យប្រទេសអព្យាក្រឹតហ្វាំងឡង់និងស៊ុយអែតដាក់ពាក្យចូលជាសមាជិកអង្គការអូតង់និងអ៊ុយក្រែនដើម្បីធានាឋានៈបេក្ខជនចូលរួម សហភាពអឺរ៉ុបអគ្គលេខាធិការអង្គការណាតូលោកចេនស្តូថិនបឺកបាននិយាយនៅក្នុងទីក្រុងប្រុចសែលមុនកិច្ចប្រជុំកំពូលរបស់អង្គការណាតូនៅចុងសប្តាហ៍នេះនៅទីក្រុងម៉ាឌ្រីតថារុស្ស៊ីបានដើរចេញពីភាពជាដៃគូនិងកិច្ចសន្ទនាដែលអូតង់បានព្យាយាមបង្កើតជាមួយរុស្ស៊ីអរយៈពេលជាច្រើនឆ្នាំលោកបានប្រាប់អ្នកយកព័ត៌មានថា ពួកគេបានជ្រើសរើសការប្រជុំមុខដាក់គ្នាជំនួសការសន្ទនាយើងសោកស្ដាយចំពោះរឿងនេះប៉ុន្តែវាជាការពិតយើងត្រូវឆ្លើយតបទៅនឹងការពិតនោះក៏បញ្ជាក់ថាកិច្ចប្រជុំកំពូលរបស់អង្គការណាតូនៅថ្ងៃទី 28 30ខែមិថុនាបានកាត់ឡើងនៅក្នុងពេលវេលាដ៏សំខាន់មួយសម្រាប់សម្ព័ន្ធភាពបន្ទាប់ពីបរាជ័យនៅក្នុងប្រទេសអាហ្កាហ្វនីស្ថាននិងជម្លោះផ្ទៃក្នុងក្នុងអំឡុងសម័យអតីតប្រធានាធិបតីអាមេរិកដូណាល់ត្រាំ់ដែលបានគម្រា
នៅមានកងទ័ពជាង3សែននាក់នៅលើការដាក់ប្រុងជើងការខ្ពស់បើប្រៀបធៀបទៅនឹងកងទ័ពមុនមើលនាក់ដែលបច្ចុប្បន្នបង្កើតជាកងកម្លាំងប្រតិកម្មរហ័សដែលមានស្រាប់របស់សម្ព័ន្ធគឺកងកម្លាំងឆ្លើយតបរបស់ នឹងអ៊ីនធឺណិតដែលនឹងត្រូវចាត់តាំងជាមុនសម្រាប់ផែនការជាក់លាក់សម្រាប់ការពារសម្ព័ន្ធមិត្តលោកស្តូថានបឺកក៏បានសង្កត់ធ្ងន់ទៀតថាអង្គភាពប្រយុទ្ធរបស់អង្គការណាតូនៅលើផ្នែកខាងកើតនៃសម្ព័ន្ធមិត្តដែលនៅជិតបំផុតនៃប្រទេសរុស្ស៊ីជាពិសេសរដ្ឋបាល់ទិកនឹងត្រូវបង្កើតដល់កម្រិតកងពលតូចដែលមានកងទ័ពរាប់ពាន់នាក់ដែលត្រូវបានចាត់តាំងទុកជាមុននៅក្នុងប្រទេសជាច្រើននៅក្នុងភាគខាងលិចដូចជាប្រទេសអាល្ល
hát nâng mì xìl tùm nớp rô xếp bì lương mì. Dông tạm ca chênh xái đòi xa bà rà miên CNN nơi tháng ngày tìm mập hay bàm bấy khai mị thọ nào chân nằm bì bón mập hay bí. Sở rốt Amerik cồn nâng bình chôn mì xìl bà chăng dân hóa tùm nớp tại căn Ukraine đạp bấy ca bê bà chăng nâng cao vi bà hạ rô bà rô xì. Ní bà tạm tì bà xa xoan tệ xóc chết Amerik. Jack Sullivan. Lúc Sullivan bàn trọng nhẹ dọc bà rà miên cà bị thay chắn tì mập hay bàm bí khai mịt thọ ná nực nông bà tế à lòng mong thá. Khiom ách bình chạy thá tạm bật dương cầm bông tài sát thật nực nông đầm ná cà bình chấp đại ruột bình chố nâng mì xíl cà bị đại ác cà cầm rật cà bù. Lúc bà này dây thá lúc bày đến bàn trọng bà thi nì thập đầy Ukraine lúc Volodymyr Zelensky đại bàn chô ruộng nực nông cách cho chá chi sư vén tạm rì dạ đầm nọp cho video thá xa rốt Amerik cầm bông rịp trăm cà đặc trình chôn cầm rật cà bù สมัติภาพกาเปียดานอากาศระยะจำง่ายไม่ชมหนึ่งระยะจำง่ายช่างง่าย ลกโซลิวัน บัตรบันทามติดท้าจำนวนบันทามกับปงตรึกบันรีบช้ำได้ซาใต้ดำเรือกะบันต้วน ก็รวมบรรจุในครอบกำเพลิงถมหนึ่งประปอดระดับประช้างได้ตรึกบันพระดับใบบัญชีประพบในกะบันกำเพลิงถมระบาดสตรี លោកក៏បានសង្កត់ធ្ងន់នៅក្នុងសន្ត្រកថារបស់លោកទៅកាន់ជីសវិនលោកសេឡែនស្គីបាននិយាយអំពីការវាយប្រហារដោយមីស៊ីលរបស់រុស្ស៊ីប្រឆាំងនឹងតំបន់លំនៅឋាននៃរដ្ឋធានីគៀវកាលពីថ្ងៃអាទិត្យហើយបានប្រាប់មេដឹកនាំពិភពលោកថាលោកចង់បានសមត្ថភាពការពារដែនអាកាសបន្ថែមដែលអាចបាញ់ទម្លាក់មីស៊ីលពីលើមេឃយោងតាមប្រភពមួយរបស់អាមេរិកដែលសមមតបញ្ចេញឈ្មោះលោកបៃដិនបានធ្វើឲ្យការទិញប្រព័ន្ធការពារដែនអាកាសទំនើបៗសម្រាប
Ukraine chỉ atipip. Sẽ đầy bà kà mùi cư tùm nông chi sắp đà ní lời kà tính nà xóm đã chế bà bàn kà bì mì xíl bị đầy tới ạ kà rìa chăm ngay mùi xông cùm rật kà búa cậu đô chi sắp hiếp vút xanh tiết đã chui Ukraine bà chàng nâng kà chú liên bình rỡ bà rù xì. Cô bình chạy thà lục Zelensky bàn ổng vò xâm rạp kà kà bì đò miên atipul bàn thaym tiết bà chàng nâng kà vi bà hà tạm ạ kà rỡ bà rù xì chạp tăng bì kà chạp đám nâng kà lục lùi nông khai cùm phẹ. Bàn thaym bì ní chú mùi nâng dân hà rù xì nâng mì xíl cruz tâm lẹ cọp bái bì lờ con tốp ở Ukraine. Nâng chân xí vót bà chăm thang ngay lúc Zelensky bắt đầu từ lờ ca sạch ổng vó rồi bà lúc ổng bị cả bật mếc chứ mùi nâng xâm ná xâm rạp bà tế lúc khẳng lệch ai bình chôn dân hoa chập băng tế cắt Ukraine. Giang ná, xa rôn Amrik nâng xâm quan ở mật Europe bình chạy giang chập bà thá cả bình chôn dân hoa cư bà thay bà thang bếc đại ai tẹt tiên bộ kê đại bà tố nực nâng chùm lúc bà chăng nâng rô xí đại bà đọt lờ mì xíl bì lờ đầy tất ạ cả. Lập bình ní bà tế à lầm ống bàn xa nha thá nâng bình chôn bà bòn khai kà bì đàn ạ cả Iris T đào Ukraine đào khuôn bàn dì thám miên xa mặt tập hiệp kà bìa tì krong thông muối bì kà vì mọ tam ạ cả.